بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. 1447 ވަނަ އަހަރުގެ ބަރަކާތްތެރި އަޟްޙާ ޢީދު އިމުގެ ތެރެއިން ފާހަގަކުރި ރަށްރަށާ ޖަމިއްޔާތަކާ އަދި ކައުންސިލްތަކުގެ އަގު ވަޒަންކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ބާއްވާ ޚާއްޞަ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ދިވެހި ދައުލަތަށް ގިނަ ދުވަހު ޚިދުމަތް ކުރައްވާފައިވާ އަދި ރާއްޖޭގެ ކުރީގެ ދާޚިލީ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަލްފާޟިލް މުޙައްމަދު މާހިރު ޢީސާ، ޖަމިއްޔަތުއް ސަލަފުގެ ނާއިބު ރައީސް އައްޝައިޚް އަޙްމަދު ސަމީރު، ޖަމިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިންގެ މަޖިލީހުގެ މެމްބަރުން، އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެންނެވި ކައުންސިލްތަކާ ރަށްރަށުގެ މަންދޫބުން، ޙާޟިރު ވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޯބިވެތި އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑު މިތަނުގަ މިވަގުތު މި ހުއްޓުނީ މި ޚާއްޞަ ޙަފްލާ ތަޢާރަފް ކުރުމުގެ ގޮތުން. އަޅުގަނޑު ތިބޭފުޅުންނަށް ކުރިއަށް ހުރި އަޅުގަނޑުމެންގެ މި ނުކުތާތައް ދަންނަވާދޭނަން. އެންމެ ފުރަތަމަ ތިބޭފުޅުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކާނީ ޖަމިއްޔަތުއް ސަލަފުގެ ފަރާތުން ޖަމިއްޔާގެ ނާއިބު ރައީސް. އެއަށްފަހު އޮންނާނީ ހަނދާނީ ފިލާ ހަވާލުކުރުން. ހަނދާނީ ފިލާ ހަވާލުކުރުމަށްފަހު މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުމެންގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވާނެ. އެއަށްފަހު އަޅުގަނޑުމެންގެ މި ޝަރަފްވެރި އިނާމް ނުވަތަ ހަނދާނީ ފިލާ ލިބިލެއްވި ރަށްތަކުގެ ތެރެއިން އަލިފްދާލު ދަނގެތި ޖަމިއްޔަތުލް ޤަލަމުގެ ފަރާތުން ތިބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާ އެ ޖަމިއްޔާގެ މަންދޫބު ވާހަކަފުޅު ދައްކަވާނެ. އެއަށްފަހު ޝުކުރު ދެންނެވުމާއެކު މި ޙަފްލާ ނިމިގެންދާނީ ޙަފްލާގެ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންގެ ޝަރަފުގައިވާ ބިލެއް މީރުކޮށްލެއްވުމަކުން. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ޖަމިއްޔަތުއް ސަލަފުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުމަށް ޖަމިއްޔާގެ ނާއިބު ރައީސް އައްޝައިޚް އަޙްމަދު ސަމީރު އިބްރާހީމަށް ދަންނަވަން. އައްޝައިޚް އަޙްމަދު ސަމީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެންގެ މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން އަޅުގަނޑުމެންގެ މާހިރުބެ، ޖަމިއްޔާތަކުގެ ރަޖިސްޓްރާ ގޮތުން ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރާފަ، ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް. އަޅުގަނޑުމެންގެ މި ދަޢުވަތު ޤަބޫލު ކުރައްވާ ވަޑައިގެން ދެއްވީތީ، އަދިވެސް އެއްފަހަރު ޖަމިއްޔާގެ ނަމުގަ އަޅުގަނޑު ހަމަ ޝުކުރު އަދާ ކުރަން. ވަރަށް ކުއްލިއަކަށް އަޅުގަނޑު ދަންނަވާލުމަށް އިޖާބަ ދެއްވީތީ. އަދި އެއަށްފަހުގަ މި އަޅުގަނޑުމެންގެ މި މަސައްކަތް އެއީ ޢީދު އިމުގެ ތެރެއިން ފާހަގަކުރުން. އަޅުގަނޑުމެން މީގެ 2 އަހަރެއްހާ ދުވަސް ކުރިން ފެށި ޚާއްޞަ ހަރަކާތެއް މި. އެހެންޏާވެސް އަޅުގަނޑުމެން އާންމުކޮށް މުޖްތަމަޢު ތެރޭގަ ދީނާ ޚިލާފް، އަޅުގަނޑުމެން ސަޤާފަތާ ޚިލާފް ކަންތައްތަކެއް ފެތުރިގެން އަންނަންޏާ ނުވަތަ އަންނާނެކަމަށް ބެލެވެންޏާ، އެ ދުވަސްވަރަކާ ދިމާކޮށް އަޅުގަނޑުމެން އަބަދުވެސް އެކަމަށް މުޖްތަމަޢު ހޭލުންތެރި ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. މި ޚާއްޞަ ހަރަކާތް ފެށިގެން އައީ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ޚާއްޞަކޮށް ޢީދާ ގުޅިގެން އެކަށީގެން ނުވާ ފަދަ ދިވެހިރާއްޖޭގެ ސަޤާފަތާ އަޚުލާގީ މިންތަކާ ދިމާ ނުވާ ފަދަ ބައެއް ހަރަކާތްތައް ވަރަށް ފުޅާ ދާއިރާގެ ފެތުރިގެން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭތީ، ޢީދަށް އަޅުގަނޑުމެން ޚާއްޞަ ހަރަކާތެއް ފެށި. މި ހަރަކާތުގަ އަޅުގަނޑުމެންގެ ދީނީ ޢިލްމުވެރިންނާ މަޝްވަރާ ކުރުމަށްފަހުގަ ނިންމީ ދެ ދާއިރާއަކުން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އެއް މަސައްކަތަކީ ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކާ އަޅުގަނޑުމެން ވާހަކަ ދެއްކުން. އެގޮތުން މިދިޔަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ހަރަކާތް ލޯންޗް ކުރި ފަހަރުގަ ސިޓީތަކާ ބެހޭ ވުޒާރާ، އޭރު ވުޒާރާ އަޅުގަނޑުމެން ބައްދަލު ކުރިން. އަދި އެލްޖީއޭ އަޅުގަނޑުމެން ބައްދަލު ކުރިން. އަދިވެސް ބައެއް އެހެނިހެން އިދާރާތަކާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ. ގާނޫނީ ގޮތުން އަދި އެބޭފުޅުންނަށް މަތިކުރެވިފަ ގާނޫނީ މަސްއޫލިއްޔަތުގެ ތެރެއިން މި ކަންކަން ރަނގަޅު ގޮތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ގަބޫލުކުރާ ރިވެތި ހަމަތަކާ އެއްގޮތަށް، ދެން ދިވެހީންގެ ތެރޭގަ އިސްލާމީ އުސޫލުތަކާ އެއްގޮތަށް މި ޢީދު ފާހަގަ ކުރެވޭނެ ގޮތްތަކެއް މިންތަކެއް ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކުލަވާލާނެ. އެ މަސައްކަތުގެ ތެރެއިން މި އެ އަހަރުގަ މި ސިޓީތަކާ ބެހޭ ވުޒާރާއިން ޚާއްޞަކޮށް ސާކިއުލާއެއް ނެރުއްވި. އަޅުގަނޑުމެންގެ މި ވާހަކަ ދެއްކުމަށް ފަހުގަ އީދު އިމުގެ ތެރެއިން ފާހަގަކުރުމަށްޓަކާ ސަރުކާރުން އެބޭފުޅުން ގަބޫލު ކުރައްވާ އިންތަކާ މިންތައް ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް ބަޔާންކޮށްދެއްވި. އޭގެ ތެރޭގަ އިސްލާމް ދީނާ ޚިލާފު އެއްވެސް ޢަމަލެއް ނުކުރުމަށާ، ޣައިރު ދީންތަކުގެ ޝިޢާރުތައް ފާޅު ނުކުރުމަށާ، ދެޖިންސު މަސްހުނިވެގެން އެއްވެސް ކަހަލަ ކުޅިވަރުތައް ކުޅެ އެކަހަލަ ކަންކަން ނުކުރުމަށް ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް ބަޔާންކޮށްފަވޭ. އަދި މި އަހަރުވެސް އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގެ ތެރެއިން މި އަހަރުވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ސާކިއުލާ ނެރެ އަދި އޭގެ އިތުރަށްވެސް އިތުރު އިރުޝާދުތައްވެސް މި ދެމުން ގޮއްސަވާނެ. އަދި މި ދައުލަތުގެ އެކި އެކި އިއްޒަތްތެރި ބޭފުޅުން އޭގަ ހަމަ މި ސަރުކާރުގެ އެންމެ މަތީ ފަންތީން ފެށިގެން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އީދު އަޅުގަނޑުމެންގެ ދީނީ އިމުގެ ތެރޭގަ ފާހަގަ ކުރުމަށް އިރުޝާދު ދެވިގެން ދިޔަތަން. އެ އަޅުގަނޑުމެން އެ ވާހަކަ ހިއްސާކޮށް، އޭގެ ސަބަބުން ސަރުކާރުގެ މަތީ ފަރާތްތަކުން އެކަމަށް އިރުޝާދު ދެމުން ދިޔަ. އަދި ޚުތުބާގަ އެ ވާހަކަ ދެއްކެވި. އަދި އިސްލާމިކް މިނިސްޓްރީން އެކަމާ ބެހޭ ވާހަކަ ދެއްކެވި. ޚުދު އިސްލާމިކް މިނިސްޓަރުވެސް އެކަމަށް ހަމަ ޚާއްޞަކޮށް އިލްތިމާސް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާފަ. އެއީ އެއްފަރާތް ސަރުކާރުގެ ރަސްމީ އިދާރާތަކާ ގުޅިގެން އަޅުގަނޑުމެން ކުރި މަސައްކަތް. އަނެއް މަސައްކަތަކީ، ރައްޔިތުން ހޭލުންތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ފެށި މަސައްކަތް. އެގޮތުން އީދު އިމުގެ ތެރެއިން ފާހަގަ ކުރުމުގެ ހޭޝްޓެގެއް ޝިޢާރެއް އަޅުގަނޑުމެން ހަދާ، އެ ޝިޢާރުގެ ދަށުން އެތައް ބައިވަރު އެތައް ސަތޭކަ ވީޑިއޯ ކްލިޕެއް އަޅުގަނޑުމެން ވާނީ ސޯޝަލް މީޑިއާ ތެރެއަށް ދޫކޮށްފަ. މިދިޔަ އަހަރުވެސް މި އަހަރުވެސް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރި. އެއީ އަޅުގަނޑު ގަބޫލުކުރޭ ގޮތުގަ މިފަދަ ކަންކަމަކީ ރައްޔިތުން ހޭލުންތެރިވެގެން އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވޭނެ ކަންކަން. ހަމައެކަނި ގާނޫނަކުން ގަވާއިދަކުން މި ކަންކަމެއް ނުއެއް ހިފެހެއްޓޭނެ. ޚާއްޞަކޮށް ދިވެހިރާއްޖެ މިހާރު މި ދަތުރު ކުރަމުންދާ ހުޅުވިފާ މިއޮތް ރާއްޖޭގަ އެކި އެކި ކަންކަން ކުރުމުގެ މިނިވަންކަން ވަރަށް ބޮޑަށް މީހުން ވަކާލާތު ކުރާ ޒަމާނެއްގަ ހުރިހާ ކަމަކީ ގާނޫނަކުން ހިފެހެއްޓޭނެ ކަންތަކެއް ނޫން. އެކަން އަޅުގަނޑު ގަބޫލު ކުރަން. ގާނޫނުން ބައެއް ކަންކަން ހިފެހެއްޓޭނެ. އެކަމް މީގެ އިތުރުން އަޅުގަނޑުމެން ރައްޔިތުން އެބަ ޖެހޭ ހޭލުންތެރިވާ، ރައްޔިތުން އެބަ ޖެހޭ މި އިމުގެ ތެރެއަށް ވަންނަން. އޭރުން އަޅުގަނޑުމެންނަށް ގުޅިގެން މި ކުރާ މަސައްކަތް ހަގީގަތުގަ ކާމިޔާބު ކުރެވޭނެ. އެއާއެކު ދެން އަޅުގަނޑުމެން ނިންމީ، އަޅުގަނޑުމެން ޖަމިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިންގެ މަޖިލީހުން ކޮބައިތޯ އަޅުގަނޑުމެން ގަބޫލުކުރާ އިމަކީ، ކޮބައިތޯ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަޔަކީ އީދު ފާހަގަކުރުމުގަ. އަސްލަކީ އީދު ފާހަގަކުރުމުގަ ކުރެވޭ ހުރިހާ ކަމަކީ ވެސް ހުއްދަ ކަންތައްތައް، ބައެއް ކަންތައްތައް ފިޔަވާ. އެހެން އަޅުގަނޑުމެން ހުއްދަ ކަންތައްތަކެއް ނޫން އަޅުގަނޑުމެން ކިޔާދިނީ. އަޅުގަނޑުމެން ކިޔާދިނީ މަދު މަދު ކޮށް ހުރި މަނާ ކަންތައްތައް. އެއީ މި ބާވަތުގެ އަސްލަކީ ހުއްދަވުން. ޝަރުޢީ ގޮތުން ކަނޑައަޅާފަ ކަމަކާ ޚިލާފު ނުވަންޏާ އަސްލަކީ އީދު ފާހަގަ ގޮތުން ކުރާ ހުރިހާ ކަމަކީ ވެސް ހުއްދަ ކަންތައް. އެއީ މީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ސަގާފަތާ ގުޅުން ހުރި ކަމެއް. އެކި މުޖްތަމަޢުތަކުގެ އީދު ފާހަގަކުރާނެ އެކި ގޮތަށް. އެކަމަކު ކޮންމެ ގޮތަކަށް ފާހަގަކުރިޔަސް ޝަރީޢަތުގެ އެބަހުރި އިމެއް ކަނޑައަޅުއްވާފަ. އެ އިންތައް ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. އެހެން އަޅުގަނޑުމެން އެ އިންތައް އާއްމުކުރިން ޖަމިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިން މަޖިލީހުން. އާއްމުކުރުމަށްފަހު އަޅުގަނޑުމެންނަށް ފެނުނީ މި އިމުގެ ތެރެއިން އީދު ފާހަގަކުރާ ކައުންސިލްތަކަކީ ހަގީގަތުގަ މިފަދަ ޒަމާނެއްގަ އަޅުގަނޑުމެން އެބޭފުޅުންގެ މަސައްކަތް އަގުވަޒަން ކުރަން ޖެހޭނެ މަސައްކަތެއްކަން. އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން މިކަހަލަ ކަންކަން ކުރުމަކީ. އަޅުގަނޑުމެންނަށް ފެނިފަހުރި މި އަޅުގަނޑުމެންނަށް މި އިޢުލާނު ކުރީމަ މި ހުށަހަޅާފަހުރި ކައުންސިލްތަކުން ހިންގާފަހުރި ހަރަކާތްތައް އަޅުގަނޑުމެން ބެލި އިރުގަ ހަމަ ވަރަށް ބޮޑަށް އެބޭފުޅުން އެ އިމުގެ ތެރޭގަ އީދު ފާހަގަކުރުމަށް ކަމާ ކަންފަށާ ސަމާލުކަން ދެއްވާފަ ހުރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެ ވަރަށް ބޮޑު ޗެލެންޖެއް އަނެއް ބަލާފިއްޔާ، މިހާރުގެ މި ހާލަތަށް ބަލާފިއްޔާ. އެހެން އަޅުގަނޑުމެންނަށް ފެނުނީ އަޅުގަނޑުމެން އެކަން އެބަޖެހޭ ފާހަގަކުރަން. އެހެން އެއްފަހަރަށްވުރެ އަނެއް ފަހަރު ގިނަވެ، އެކަމަކީ ދިވެހިރާއްޖޭގަ ގައުމީ ފެންވަރުގައި ވެސް އަޅުގަނޑުމެންނަށް އެވޯޑެއް ދޭން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެން ހެޔޮކަންތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް މަނާކޮށް، މުޖްތަމަޢުގެ އަޚްލާޤިއްޔާތު އަށަގެންނެވުމަށް މަސައްކަތްކުރާ ދީނީ ޖަމިއްޔާއެއްގެ ހައިސިއްޔަތުން އަދި އިޖްތިމާޢީ ކަންކަމުގަ ހަރަކާތްތެރިވާ ޖަމިއްޔާއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވުނީ. ދިވެހިރާއްޖޭގައި އެންމެ ގިނަ ދީނީ ޢިލްމުވެރިން އެ ޖަމިއްޔާއަކަށް ނިސްބަތްވާ. އަޅުގަނޑުމެންގެ ޖަމިއްޔާގަ އެ މަސައްކަތްކުރޭ 64އަށްވުރެ ގިނަ ދީނީ ޢިލްމުވެރިން މިހާރުވެސް އަޅުގަނޑުމެންގެ ޢިލްމުވެރި މަޖިލީހާ ދުޢާތުން މަޖިލީހުގަ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަންކަން އަގު ވަޒަން ކުރަން. އެހެންވީމަ މީގަ ހަގީގަތުގަ މިތަނުގަ މި ވަޑައިގެން ތިއްބެވި ކައުންސިލަރުން، ކައުންސިލްތަކުގެ ބޭފުޅުން އަދި މިތާ ވަޑައިގެން ނެތް އަޅުގަނޑުމެންގެ މި ނޮމިނޭޓް ވެފަ ތިއްބެވި ބޭބޭފުޅުން އެ ކައުންސިލްތަކަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ޝުކުރުވެރިކަމާއެކު ފާހަގަ ކުރަން. އެބޭފުޅުން އެ ދެއްވި ޤުރުބާނީ، އެބޭފުޅުން އެ ބަލައިގެން މިކަން ހަގީގަތުގައި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ހިތްވަރެއް މިކަމުގަ ލިބިގެން ދިޔަ. އެހެން އަޅުގަނޑު އުއްމީދަކީ މި އަހަރަށްވުރެ އަންނަ އަހަރު ހުށައަޅާ މީހުންނަށް މި އިމުގެ ތެރެއަށް ވަންނަ ކައުންސިލްތައް އިތުރުވެގެން ދިޔުން. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ މިހާރަށްވުރެ ހަމަ ފުޅާކޮށް ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ. މިކަމުގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ކުރެވޭނެ ޚިޔާލެއް އޮތަސް ތިބޭފުޅުން ޚިޔާލު އަޅުގަނޑުމެން ބޭނުން މިކަމުގަ. އެހެންވީމަ، މި ޝުކުރާ އެކުގަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މިކުރާ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރާ ޙާލު، ދިވެހިރާއްޖެއަކީ ހުރިހާ ދާއިރާއެއްގަ ވެސް އިސްލާމް ދީނުގެ އިމުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިރިއުޅޭ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާށި. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ނާއިބް ރައީސް. އަދި އަޅުގަނޑުމެން ހަފްލާގެ ދެން މިހާ ހިސާބުން އޮންނާނީ އެންމެ ޚާއްޞަ އައިޓަމް. އެއީ 1447 ވަނަ އަހަރުގެ ބަރަކާތްތެރި އަޟްޙާ ޢީދު ޖަމްޢިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިންގެ މަޖިލީހުން ކަނޑައަޅާފައިވާ އިމުގެ ތެރޭގަ ފާހަގަ ކުރި ރަށްރަށަށް އެކަމުގެ އަގު ވަޒަންކޮށް، ޖަމްޢިއްޔަތުއް ސަލަފުން ދޭ ހަނދާނީ ފިލަޔާ އަދި ހަނދާނީ ލިޔުން ހަވާލުކުރުން. އަދި އޭގެ ކުރިން އަޅުގަނޑުމެން މި ހުޅުވާލި ހުޅުވާލުމަށް އިނގޭތޯ އަޅުގަނޑުމެން އިޢުލާނެއް ކުރިން، މި މަހުގެ 19 ވަނަ ދުވަހާ ހަމަޔަށް އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ހުށަހަޅަން. އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 15 ފަރާތަކުން ވަނީ ހުށަހަޅުއްވާފަ މި ހަފްލާގެ ނުވަތަ ޢީދު އިމުގެ ތެރެއިން ފާހަގަކުރުމުގެ ޕްރޮޕޯސަލް ވަނީ 15 ފަރާތަކުން އަޅުގަނޑުމެންނަށް ފޮނުވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ލިބުނު މައުލޫމާތުތަކާ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ފޯމްތައް ޗެކްކުރުމަށްފަހު، ޢިލްމުވެރިންގެ މަޖިލީހުން ކަނޑައެޅުއްވީ އޭގެ ތެރެއިން ހަފްލާގަ މި އެވޯޑް ލިބޭ ނުވަތަ ހަނދާނީ ފިލާ ލިބޭ 11 ފަރާތެއް. އެހެންވީމަ އަޅުގަނޑުމެން މި ހަފްލާގަ އެ ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، އަޅުގަނޑުމެން ހަނދާނީ ފިލަޔާ އަދި ހަނދާނީ ލިޔުން ހަވާލު ކުރާނީ. އެހެންވީމަ މި ފަރާތްތަކަށް ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުމަށް މި ހަފްލާގެ ޝަރަފްވެރި މެހެމާން އަލްފާޟިލް މުޙައްމަދު މާހިރު ޢީސާއަށް އަޅުގަނޑު ދަންނަވަން. އަދި އަރިހުގަ ޖަމްޢިއްޔަތުއް ސަލަފުގެ ނާއިބް ރައީސް އައްޝައިޚް އަޙްމަދު ސަމީރު ވަޑައިގެންނެވި. 1447 ވަނަ އަހަރުގެ ބަރަކާތްތެރި އަޟްޙާ ޢީދު ޖަމްޢިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިންގެ މަޖިލީހުން ކަނޑައަޅުއްވާފައިވާ އިމުގެ ތެރޭގަ ފާހަގަކޮށްފައިވާތީ، އަޅުގަނޑުމެން ޖަމްޢިއްޔަތުއް ސަލަފުގެ ފަރާތުން ދޭ ހަނދާނީ ލިޔުމާ ހަނދާނީ ފިލާ، އަލިފްދާލް މާމިގިލީ ކައުންސިލް. އަލިފްދާލް ދަނގެތި ޖަމްޢިއްޔަތުލް ޤަލަމް. މީމް ދިއްގަރު ކައުންސިލް. އައްޑޫ ސިޓީ މަރަދޫ އީދު އޯގަނައިޒިން ކޮމިޓީ. ހާދާލް ނޮޅިވަރަމް ޖަމްޢިއްޔަތުއް ރިސާލާ. ލާމް މާވަށު ކައުންސިލް. އަލް މަނާރު ޖަމްޢިއްޔާ އަދި ސީން ފޭދޫ އަވަށު އޮފީސް. އަލިފްދާލް މަހިބަދޫ އަލް ބައްޔިނަ. ރާ ކިނޮޅަސް ކައުންސިލް. އަލިފް އަލިފް ހިމަންދޫ ކައުންސިލް. ބާ ހިތާދޫ އިރުމަތީ އަވަށު އީދު އޯގަނައިޒިން ކޮމިޓީ. ޝުކުރިއްޔާ. އަދި ދެން އޮންނާނެ މި ޙަފްލާގަ ޝަރަފްވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. އެހެންވީމަ މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް ޖަލްސާގެ ޝަރަފްވެރި މެހެމާނުން ދައުވަތު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على محمد أشرف المرسلين وعلى آله وأصحابه أجمعين. ޖަމްޢިއްޔަތުއްސަލަފްގެ ނާއިބު ރައީސް އަދި ޢިލްމުވެރިންގެ މަޖްލިސްގެ މެމްބަރުން އަދި މިއަދު ތިޔަ ޝަރަފްވެރި އިނާމްތައް ހޯއްދެވި ހުރިހާ ފަރާތްތައް، ވަޑައި ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ނާއިބު ރައީސްގެ ވާހަކަފުޅުގައި ވިދާޅުވިހެން މީ ހަމަ އަޅުގަނޑުމެން ބުނާހެން އެއްކަލަ އޮޑިދަށުން ޖަހާލި ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ލިބުނު ފުރުސަތެއް. އެކަމަކު މީ އަޅުގަނޑު ވަރަށް އުފަލާއެކު މިކަން ފާހަގަކޮށް، އަދި މި ދައުވަތު އަޅުގަނޑަށް ދެއްވިޔަތީވެ މި ޖަމްޢިއްޔަތުއްސަލަފްގެ ރައީސަށާ ނާއިބު ރައީސަށާ އަދި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު މިއަދު މި ޖަލްސާގަ ތިޔަ ބޭފުޅުން ތިޔަ ހޯއްދެވި މަތިވެރި ޝަރަފާ ގަދަރަށްޓަކާ ތިޔަ ހަނދާނީ ލިޔުން ޙާޞިލް ކުރައްވާ އަދި އިނާމް ހޯއްދެވި އެންމެހާ ފަރާތްތަކަށް ހިތުގެ ޚާލިޞްކަމާއެކު ޝުކުރާ މުބާރަކްބާދީއާ ތަހުނިޔާ އަރިސްކުރަން. އާދެ، ޖަމްޢިއްޔަތުއްސަލަފަކީ ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ރާއްޖޭގަ އިސްލާމް ދީން ފެތުރުއްވުމަށް ވަރަށް ބޮޑު މަސައްކަތެއް ކުރައްވާ، ވަރަށް ގިނަ އަގުބޮޑު ޖިހާދު ކުރައްވާ ބޭފުޅުންތަކެއް ތިއްބަވާ ޖަމްޢިއްޔާއެއް މީ. އެ ޖަމްޢިއްޔާގެ ސަބަބުން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން އިތުރުވެގެންދޭ. އެކަމުގެ ވަރަށް ބޮޑު ހެއްކެއް މީ. އަދި 15 ޖަމްޢިއްޔާއިން ނަމަވެސް ނުވަތަ 15 ކައުންސިލުން ނަމަވެސް 15 ފަރާތަކުން އީދު ފާހަގަ ކުރުން އިމުގެ ތެރޭގަ އެ ވިދާޅުވާހެން މިހާރު އިން އަޅުގަނޑަށް ހީވަނީ މާނަކުރައްވާފަ އެ އޮންނަނީ އިސްލާމް ދީނުގެ ހަމަތަކާ އުސޫލުތަކުގެ މަތިން އިސްލާމް ދީނާ ޚިލާފުނުވާ ގޮތުގެ މަތިން ކުރެއްވުން ކަމަށް. އެހެންވީމާ، ފުރަތަމަ ފަހަރު ކަމަށް ވަންޏާ މީ ވަރަށް ބޮޑު ކާމިޔާބެއް. މި މަސައްކަތަށް ވަރަށް ސާބަސް ރައްދުކުރަން. ޖަމްޢިއްޔަތުއްސަލަފުގެ މި ރައީސާ އަޅުގަނޑަށް މި ވާގޮތަކީ ވަރަށް ގާތް ކަމެއް އޮވޭ. މި ގާތްކަން ފެށެނީ އަސްލު ޖަމްޢިއްޔަތުއްސަލަފުގެ ރައީސްގެ ބައްޕަގެ ފަރާތްޕުޅުން. އަޅުގަނޑުމެންގެ ޒުވާން އުމުރުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ ރާއްޖޭގަ މި ހިނގަމުން ދިޔަ ދީނާ ޚިލާފު ކަންތައްތަކާ، ޚުރާފާތްތަކާ، ބިދުޢަތަކަށް އިދިކޮޅަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއްގެ ގޮތުގަ އެއީ އަޅުގަނޑުމެންގެ އަލްއަޚް މަރުޙޫމް އަދި އައްޝައިޚް މުޙައްމަދު އިބްރާހިމް ބާބުލް ޢަވާލީ. މި ހުރިހާ ބޭފުޅުން ވެސް ދެނެވަޑައިގަންނަވާނެ. އެއީ ޖަމްޢިއްޔަތުއްސަލަފުގެ ރައީސްގެ ބައްޕަ. ވަރަށް ބޮޑެތި ޤުރުބާންތަކެއް ވެވަޑައިގެން އެކަމުގެ ސަބަބުން ޒުވާން އުމުރުފުޅާ ވަރަށް ގިނަ ދުވަސްދުވަހު ޖަލުގަޔާ އަދި އަރުވާލުމުގަ ކަންތައް ހޭދަކުރައްވަން ޖެހުނީ. އެކަމަކު އަޅުގަނޑުމެން ދުށްތަނުގަ އޭރު އަޅުގަނޑުމެންގެ ހަޔާތުގެ ޅަ އުމުރާ އަދި ޒުވާން އުމުރުގަ ރާއްޖޭގަ ހުރިހާ ކަންކޮޅެއްގަ ހިނގަމުންދިޔަ ވަރަށް ގިނަ ކަންތައްތައް. މިސާލެއްގެ ގޮތުން މި ފާހަގަކުރާނަމަ، ބޮޑުމާލޫދު ކިޔުމާ އަދި ރަބީޢުލްއައްވަލް މަހު 12، މި ރަބީޢުލްއައްވަލް މަހުގަ އެ ހުންނަ އެއްދުވަހު ދުޢާ، ހަތަރު ދުވަހު ދުޢާ، އަށްދުވަހު ދުޢާ، 12 ދުވަހު ދުޢާ، 14 ދުވަހު ދުޢާ، މިކަހަލަ ކަންތައްތައް ފާހަގަކުރުމުގަ އެ ގެންގުޅޭ އެންމެން އެއްތަނަކަށް އެއްވެ، އަދި ދެޖިންސު މަސްހުނިވެ، އެކަހަލަ ކަންތައްތަކެއް ހިނގަމުން ދިޔަ. މި ހުރިހާ ކަމެއް މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން ވަނީ ފޮހެވިފަހެން. އެ ކަންތައްތަކެއް މިހާރު ފާހަގައެއް ނުކުރޭ. އަޅުގަނޑުމެން ނުދެކެން މިހާރު އެކަންތައް ފާހަގަކުރާ ތަނެއް. އެއީ ވަރަށް ބޮޑު ޤުރްބާނީއެއް ވެވަޑައިގެންނެވި. އާދެ، އަޅުގަނޑުމެންނަށް ކުރީގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެ މިހާރު މިފަހަރުވެސް މި އީދާ ބެހޭ ގޮތުން ބައެއް ބޭފުޅުން މި ސޯޝަލް މީޑިއާގަޔާ އަދި އެހެނިހެން ފަތްފުށްތަކުގަ ވެސް ލިޔެފަ ހުރި މި ހުރިހާ ކަމެއް ކުރަނީ. މިސާލަކަށް މި ދަންނަވަނީ އިއްޔެ ނޫން އިހަށްދުވަހަކީ މި އަޅުގަނޑުމެން ފާހަގަކުރި ކަނދި ދުވަސް، ކުރީގަ ބޭނުންކުރާ ކަނދި ދުވަސް. ދެން އޭރުގަވެސް ދަންނަބޭކަލުން ތިބޭ. އެހެން ދަންނަބޭކަލުންގެ އިރުޝާދުގެ ދަށުންނޭ. ދެން ކަންޖާ ކިރާ، މި ކަދި ބަހާ އަނެއްކަމެއް ކޮށް، މިހުރިހާ ކަމެއް ކުރަމުން ގެންދޭ. އެކަމަކު މިހާރު އެކަންތައްތައް ނުކުރާތީ، އެ ބައެއް ބޭފުޅުން ހިތްޕުޅު ހަމަ ނުޖެހިފަ ކަންނޭނގެ ތިއްބަވަނީވެސް. އެހެންވިޔަސް މިކަހަލަ ކަންތައްތައް ހުއްޓިގެން މިދަނީ ޖަމްޢިއްޔަތުއްސަލަފްގެ ބޭފުޅުން ފަދަ ބޭފުޅުން މިކަމަށް ކުރައްވާ ބުރަ މަސައްކަތުގެ ސަބަބުން ކަން ޔަގީން. ދެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، މިހާރު މި މައުޟޫއަށް ވާހަކަ ދައްކަންޏާ މި އަޅުގަނޑަށް ހީވަނީ މީ އެއްކަލަ ބަސަރާޔަށް ކަދުރު ވިއްކުމަށް ކަންނޭނގެ ވާނީ. މި ދީނީ ގޮތުން ބަލާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އީދު، މި ދެ އީދު މީއަކީ އެއްވެސް ގޮތަކަށް އާދައިގެ މި ކުޅިވަރުގެ ކަންތައްތައް އޮންނަންވީ ދުވަހެއް ނޫނޭ. އީދަކީ ދީނީ ދުވަހެއް. އެ ހަމަ ކަށަވަރު ކަމެއް. އެކަމަށް އަޅުގަނޑުމެންނަކަށް ބޭނުންހާ ގޮތަކަށް އީދުގެ ކަންތައްތަކެއް ނުގެންދެވޭނެ. އީދުގެ ކުޅިވަރުތަކެއް ފާހަގައެއް ނުކުރެވޭނެ. ފުރަތަމަ ކަމަކަށް އެ މުނާސަބަތު ފާހަގަ މި ކުރަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އަންނަ ވަރަށް ބޮޑު ދެ އަޅުކަމަކާ ގުޅިގެން. އެއީ ފުރަތަމަ ކަމަކަށް ރަމަޟާން މަހުގެ 29 ދުވަހާ، 29 ދުވަސް ނުވަތަ 30 ދުވަހު ރޯދަ ހުރެފަ ދެން އަންނަނީ ފިތުރު އީދު. ފިތުރު އީދުގަ އަޅުގަނޑުމެން އެއްކަ މި ހިފި ރޯދަ ގެއްލިގެން ދާ ގޮތަށް ކަންތައްތައް ކުރެވިއްޖެ ކޮބާތޯ މި ހުރިހާ ދުވަހަކު ނުކާ ނުބޮ ތިބެ އަދި އެހެނިހެން އަރާމުތަކުން އަޅުގަނޑުމެން އެއްކިބާވެގެން ތިބެ ކުރި މަސައްކަތުގެ އަގަކީ އެ ނަގާލެން. މިހާރު މިސާލަކަށް މި އޮންނާނެ ވަރަށް ގިނަ ބޭފުޅުން އަޑުއައްސަވާނެ ކަންނޭނގެ ކުޑަކުޑަ އެއްކަލަ ހާދިސާއެއް މިހެން ހިނގާފަ އޮންނަ. މި ވާގޮތަކީ މަގުމަތީގަ އާފަލު ޓުކުރިއެއް ހިފައިގެން ދިޔަ މީހަކު ދަނިކޮށް، ކުއްޖަކު މި އެތަނުން އާފަލެއް ވަގަށް ނަގަނީ. ނަގާގެން ގެންގޮސް މި ފަގީރަކަށް ސޮދަގާތް ކުރަނީ. ކުރިން ކޮންމެ ޝޭހަކު މި ބުނަނީ ބަލަ، ކަލޭ ކިހިނެއްހޭ ތި ހެދީ؟ ބުނެ އޭނަ ބުނީ މި ރަނގަޅު ނޫން ހެއްޔޭ؟ ތިމަންނަ ކުރީ ނުބައިކަމެއް އެންމެ ކަމެއް ނޫން ހެއްޔޭ؟ އެއީ ވައްކަން ކުރުން. އެއް އާފަލު ވަގަށް ނެގީ. އެކަމަ ތިމަންނަ މި ސޮދަގާތް ކުރީމަ 10 ހެޔޮކަން ލިބޭ. އެހެންވެ މި ހިތަނުން އެކެއް ކަނޑާލީމަ ނުވައެއް ފައިދާ އެބައޮތޭ. ނޫން، އެހެން ނުވާނެ. އިނގޭތޯ؟ އެހެން ނުވާނެ. އެ ކަންތައްތަކެއް އެހެންނެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ފުރަތަމަ އަޅުކަން ކުރަން ވިޔަސް އެބަޖެހޭ އެންމެ ފުރަތަމަ ކަމަކަށް އިޚްލާޞްތެރިވާން. އަދި އަޅުގަނޑުމެން ކޮބާތޯ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ތަގުވާވެރިކަމަށް ވިޔަސް ތަގުވާވެރިކަމާ އެކުގަ އަޅުގަނޑުމެން އިޙްސާންތެރިވާން އެބަޖެހޭ. އަދި މި އާޔަތެއް ކިޔާލިޔަސް އެންމެ ރަނގަޅުވާނެ އެހެން ނޫންތޯ؟ ﷲ ވަޙީ ކުރައްވަނީ، "إن الله مع الذين اتقوا والذين هم محسنون." ﷲ ވޮޑިގެން ވަނީ ތަގުވާވެރި މީހުންނާ އަދި އިޚްލާޞްތެރިވި މީހުންނާ އެކު. އެ ތަގުވާވެރިކަމެއް ހުސްއެކަނި ނުފުދޭ. އެޔަށް އެބަ އަންނަން ޖެހޭ އިޙްސާންތެރިކަން ނުވަތަ އިޚްލާޞްތެރިކަން. އަޅުކަން ގަބޫލު ކުރެއްވުން ވެސް މިވަނީ އޭގެ ތެރޭގަ އިޚްލާޞްތެރިކަމާ އެކުގަ. މިސްކިތަށް އަރާ ހަމަ ބޮޑު ބޯޖަހާހެން ނިއްޖަހާ ޖަހާފަ ނިކުތަކަސް އަދި އެއީ ނަމާދަކަށް ނުވާނެ. ރަމަޟާން މަހުގެ ހުރިހާ ދުވަހަކު ނުކާ ހުއްޓަކަސް އަދި އެއީ ރޯދަޔަކަށެއް ނުވާނެ. އެހެން މި ހުރިހާ ކަމަކަށް އެބަ ބޭނުންވޭ އިޚްލާޞްތެރިކަން. އެހެންވީމާ، މި ވަގުތަށް ވެސް ބަލަން ޖެހޭ. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވާލަނީ މި އީދު ފާހަގަކުރުމުގަ ތިޔަބޭފުޅުން ތިޔަ ކުރެއްވި ވަރަށް ބުރަ މަސައްކަތެއް އިނގޭތޯ. އެހެންވީމަ މި ކުރިޔަށް އޮތް ތަނުގަ އަދި މި އަހަރު ދެން އަންނަ އީދަކަށް ވެސް ތައްޔާރުވާއިރުގަ ތިބޭފުޅުން މިކަންތައްތައް ފުރިހަމަ ކުރައްވަން ޖެހޭނެ. އަދި އެހެން ބޭބޭފުޅުންނަށް އެހެން ކައުންސިލްތަކަށާ އެހެން ޖަމްޢިއްޔާތަކަށް ގުޅުއްވައިގެން ތި ގޮތަށް އެ އިސްލާމް ދީނާ ޚިލާފު ނުވާ ގޮތަށް އިސްލާމް ދީނުގެ ހަމަތަކުގެ މަތިން އީދު ފާހަގަކުރުމުގަ ކުރިއަށް ދިޔުމަށް އެބޭފުޅުންނަށް ތިބޭފުޅުން ނަސޭހަތް ދެއްވާ ހިތްވަރު ދެއްވަން ޖެހޭ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ އިސްލާމް ދީނުގެ ކަންތައްތަކަށް މާތްކޮށް ހިތާ އަދި އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ އެ ދީނުގެ ކަންތަކަށް ފަރުވާ ބަހައްޓާ ބައެއް ކަމުގަ މާތް ﷲ ލެއްވުން. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ އަބަދުވެސް އިސްލާމް ދީނުގެ ފުރިހަމަ އުސޫލުގެ މަތިން ކަންތައްތައް ހިނގަމުން ދިޔުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިތި ވެއްޓިދާނެ. އާދެ، އަޅުމެންނާ މުޚާޠަބު ކުރައްވާ ތި ދެއްވި އަގުހުރި ނަސޭހަތްކޮޅަށް ޝަރަފްވެރި މެހްމާން މުޙައްމަދު މާހިރު ޢީސާއަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއްފަހަރު އަޅުމެންގެ މި ދަޢުވަތު ގަބޫލު ކުރައްވާ މި ޙަފްލާ ޝަރަފްވެރިކޮށްދެއްވީތީ ހަމަ އަޅުމެން ޖަމްޢިއްޔާގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އިނގޭތޯ؟ މިފަހަރު ބަސަރާޔަށް ވިއްކި ކަދުރު ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ކަމަށް އަޅުމެން މި ބަލަނީ. އާދެ، މިހާ ހިސާބުން ދެން މިއޮތީ މި ޙަފްލާގެ ވަރަށް ޚާއްޞަ ނަންބަރެއް. އެއީ އަޅުމެން 147 ވަނަ އަހަރުގެ އަޟްޙާ ޢީދުގެ އިމުގެ ތެރެއިން ފާހަގަކުރި ރަށްރަށުގެ ތެރެއިން އަލިފްދާލް ދަނގެތި ޖަމްޢިއްޔަތުލް ޤަލަމުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އެ ޖަމްޢިއްޔާގެ މެމްބަރު އަލްއަޚް އަލްފާޟިލް ޝާމް އިބްރާހީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. މި ޙަފްލާގެ ޝަރަފުވެރި މެހްމާން، ވަޑައިގެން ތިބި އެންމެހާ ޢިއްޒަތްތެރިން، މަދަނީ ޖަމްޢިއްޔާތަކުގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ތަޢާރަފްގައި އިވިދިޔަ ފަދައިން އަޅުގަނޑާ ޙަވާލުވެފައި މަސްއޫލިއްޔަތަކީ ދީނީ ޢިލްމުގެ ތެރެއިން ޢީދު ފާހަގަކުރި ޖަމްޢިއްޔާގެ ފަރާތުން ވާހަކަ ދެއްކުން. އެންމެ ފުރަތަމަވެސް މިފަދަ ފުރުޞަތެއް މިންވަރު ކުރެއްވިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކު މި ފުރުޞަތު ދެއްވިކަމަށްޓަކާ ޖަމްޢިއްޔަތުލް ޤަލަމަށް، ސޮރީ، ޖަމްޢިއްޔަތުއް ސަލަފަށް ޝުކުރު ދަންނަވަން. އާދެ، މި ސައްތައިން ސައްތަ އިސްލާމީ މުޖްތަމަޢުގަ އިސްލާމީ ރީތި އުޞޫލުތަކާ ހަމަތަކުގެ ތެރެއިން ޢީދު ފާހަގަކުރުމުގެ ސަޤާފަތް ދިރުވާ އާލާކުރުމަކީ ކޮންމެ ފަރުދެއްގެ ބޮލުގަ އެޅިފައިވާ ވާޖިބެއް. އެގޮތުން ދީނުގެ އިލްމުގެ ތެރެއިން ފާހަގަކުރުން އާލާކުރުމަށްޓަކާ ޖަމްޢިއްޔަތުއް ސަލަފުން ދެއްވާ އަހައްމިއްޔަތު ފާހަގަކޮށް އެ ފަރާތަށް ޝުކުރު އަދާކުރަން. ތިބޭފުޅުން މަސައްކަތުގަ ﷲ ބަރަކާތްލައްވާ، ތިކަމުގަ ސާބިތުކަން ދެއްވާ، ތިގޮތުގަ ކުރިއަށްދިޔުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާދެ، ކޮންމެހެން ދީނުގެ ހަމަތަކުގެ ތެރެއިން ޢީދު ފާހަގަކުރަން ޖެހޭތޯ، ނުވަތަ ދެން އަހަރުމެން ޢީދުގަ ކޮންކަމެއްތޯ ކުރާނީ، މީ ބައެއް ފަރާތްތަކުން އުފައްދާ ސުވާލެއް. އާދެ، މިކަމުގަ ގިނަގުނަ ސަބަބުތަކެއް ވޭ. އަދި މީ ކުރެވޭނެ ކަމެއްވެސް މެ. އާދެ، ޢީދުގެ އަސްލު މަޤްޞަދަކީ މާތް ﷲ އަށް ޙަމްދުކޮށް، ޝުކުރުވެރިވުން ކަމުގައިވާއިރު، ދީނީ މިންގަނޑު ތެރޭގަ ޙަރަކާތްތައް ބޭއްވުމުން ދީނީ ވަޙްދަތު ވަރުގަދަވެގެން ދާނެކަން ކަށަވަރު. ހަމަ އެފަދައިން ޢީދަކީ އިސްލާމް ދީނުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ އުފާ ފާޅުކުރުމުގެ ދުވަހެއް. ޢީދަކީ ދީނީ ޝިޢާރެއް. އެހެންކަމުން އެ ދުވަސް ފާހަގަކުރަން ވާނީ ވެސް ދީނުގެ ރީތި އުޞޫލުތަކުގެ ތެރެއިން. މުޖްތަމަޢުގެ އަޚްލާޤީ މިންގަނޑުތައް ހިފެހެއްޓުމަށާ ނޭދެވޭ އާދަކާދަތަކުން ދުރުހެލިވުމަށް މި މިންގަނޑުގަ ހިފެހެއްޓުމަކީ ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އަދި ހަމައެއާއެކު އަންނަން އޮތް ޖީލުތަކަށް އިސްލާމީ ރީތި ސަޤާފަތް އުނގަންނައިދިނުމަށް މީ ރަނުގެ ފުރުޞަތެއް. އާދެ، ޢީދަކީ ކުދިބޮޑު ދެޖިންސުގެ އެންމެންވެސް ބައިވެރިވެގެން އިސްލާމީ އިލްމުގެ ތެރެއިން ފާހަގަކުރެވޭ ދުވަހެއް ކަމުގަ ހަދަން ޖެހޭ. އެއީ ކުރެވޭނެ ކަމެއް. އެކަމުގަ ކުރިއަށް ދެވިދާނެ ޙަރަކާތްތައް ވެސް އެބަހުރި. ފޫހިކަމެއް ނެތި މުޅި މުޖްތަމަޢު ޝާމިލް ވާނެހެން އުފާ ފާޅުކޮށް، މުނިފޫހިފިލުވާ، މަޖާކޮށް، ކުޅިވަރު ކުޅެވެން އެބައޮތް. ދީނުގެ އިލްމުގެ ތެރެއިން ޢީދު ފާހަގަކުރުމަށް މަސައްކަތްކުރާ ރަށްތަކުން ކުރިއަށްގެންދާ ޙަރަކާތްތަކުން އެކަން ސާބިތުވޭ. ދެން އޮތީ އެފަދަ ޙަރަކާތްތައް އިތުރަށް ފުޅާކޮށް ފުރިހަމަކުރުން. ސަރުކާރު މުއައްސަސާތަކާ، ކައުންސިލްތަކާ، ޖަމްޢިއްޔާ ޖަމާޢަތުން ގުޅިގެން އިސްލާމީ އުޞޫލާ އެއްގޮތަށް ޢީދުގެ ޙަރަކާތްތައް ތަރުތީބު ކުރުމަކީ މުހިންމު ކަމެއް. އާދެ، ޢީދު ފާހަގަކުރުމަކީ ރާއްޖޭގަ ޒަމާނުއްސުރެ ކުރަމުން އަންނަ ކަމެއް. އެހެނަސް އިސްލާމީ ރިވެތި އުޞޫލުތައް ތެރެއިން މިކަން ފާހަގަކުރުމަށް އެކި ގޮންޖެހުންތައް އެބަހުރި. މާލީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ތަފާތު ދަތިތަކާ ކުރިމަތިވޭ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ގޮންޖެހުންތަކުން އަރާގަނެ ގިނަގުނަ ރަށްތަކެއްގަ އިސްލާމީ އިލްމުގެ ތެރެއިން ޢީދު ފާހަގަކުރުމަށް މަސައްކަތްކުރުމަކީ މުހިންމު ކަމެއް. ޢީދު ފާހަގަކުރުމުގަ ކަންކަން އެކުލަވާލުމުގަ އަޅުގަނޑުމެންގެ ފަރާތުން ދެވެން ހުރި ހުރިހާ އެއްބާރުލުމެއް ލިބިގެން ދާނެކަން އުފަލާއެކު ފާހަގަކުރަން. އާދެ، އިލްމުގެ ތެރެއިން ޢީދު ފާހަގަކުރަން ބާރުއަޅުވާ ތިޔަ ކުރައްވާ މަސައްކަތަށް އަދިވެސް އެއްފަހަރު ޖަމްޢިއްޔަތުއް ސަލަފަށް ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ޙަފްލާއަށް މިވަނީ ނިމުމާ ވަރަށް ގާތްވެފަ. އަދި އޭގެ ކުރިން އަޅުގަނޑުމެން ޙަފްލާ ނިންމާލުމުގެ ކުރިން ހަމަ ހުރިހާ ބޭފުޅުންގެ މަޢުލޫމާތަށް ޓަކާ އަޅުގަނޑުމެން މި ކިޔަނީ އިމުގެ ތެރެއިން އުފާ ފާޅުކުރާ ވާހަކަ. އެ އިމް ހަމަ ތިބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަދޭނަން. އިނގޭތޯ؟ ޖަމްޢިއްޔަތުއް ސަލަފުގެ ޢިލްމުވެރިންގެ މަޖިލީހުން އަޅުގަނޑުމެން މި ބަލާ މިންގަނޑު އެއީ ހަމަ ކުރިއަށް އޮތް ތަނުގަވެސް ތިބޭފުޅުންނަށް ހަމަ ހަނދާން އާކޮށްލަދިނުމުގެ ގޮތުން ކުރިއަށް އޮތް އަހަރުތަކުގަވެސް އަޅުގަނޑުމެން ޖަމްޢިއްޔަތުއް ސަލަފުން ކަނޑައަޅާފަ މިއިނީ އަށް މިންގަނޑެއް. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކީ ކުލަޖެހުން ހިމެނިފާ ނުވުން. ދެވަނަޔަށް އަންހެނުންނާ ފިރިހެނުން މަސްހުނިވެ ގައިގޯޅިވެފާ ނުވުން. ސްޓޭޖް ޝޯތައް ބާއްވާފާ ނުވުން. ހިލޭ ފިރިހެނުންގެ ކުރިމައްޗަށް އަންހެނުން ނެރެ ނައްޓުވާފާ ނުވުން. އެއްވެސް މީހެއްގެ ނުވަތަ ބައެއްގެ ކަރާމާތާ އަބުރަށް އުނިކަން ލިބޭ ފަދަ ކަމެއް އެ ޢީދުގެ ނަމުގަ ކޮށްފާ ނުވުން. އިސްލާމް ދީން، އިސްލާމީ ހެދުން އެޅުމުގެ މިންގަނޑާ ޚިލާފްވެފާ ނުވުމާ، ފިރިހެނުން އަންހެން ހެދުން ނުވަތަ އަންހެނުން ފިރިހެން ހެދުން އަޅާފާ ނުވުން. މިއުޒިކް ހިމެނޭ ފަދަ ހަރަކާތެއް ހިންގާފާ ނުވުން. ޣައިރު ދީންތަކުގެ ޝިޢާރުތަކުގެ ތެރެއިން ޝިޢާރެއް ރަމްޒުކޮށްދޭ ފަދަ ކަމެއް ހިމެނިފާ ނެތުން. އިނގޭތޯ މި ނުކުތާގެ މައްޗަށް އަޅުގަނޑުމެން މި ކުރިމަތިލި ފަރާތްތައް އަޅުގަނޑުމެން އިވެލުއޭޓް ކުރިއިރު އަޅުގަނޑުމެން ބެލި އަށް ނުކުތާއަކީ މި. އެ ނުކުތާތަކުގެ މައްޗަށް ވިސްނުމަށް ފަހު، އަޅުގަނޑުމެން ދެންމެ މި ހަނދާނީ ފިލާ ހަވާލުކުރި 11 ފަރާތް އަޅުގަނޑުމެންނަށް ފާހަގަވީ މި އިންތަކުގެ ތެރޭގަ އީދު ފާހަގަކޮށްފައިވާކަން. އެހެންވީމާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން މި ފުރުސަތުގަ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ފަރާތުން ތި ހުރިހާ ޖަމްޢިއްޔާ އަދި ކައުންސިލްތަކަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބޭފުޅުންގެ ތި އަގުހުރި މަސައްކަތުގަ ސާބިތުކަން ދެއްވާ، އެކަމުގަ ބަރަކާތް ލެއްވުން. އަޅުގަނޑުމެންގެ ޝަރަފުވެރި މެހެމާނުގެ ވާހަކަފުޅުގައި އެ ފާހަގަކުރެއްވި ފަދައިން އަސްލު އީދަކީ އިސްލާމީ ޝިޢާރެއް. އެހެންވީމާ އިސްލާމީ އިމުގެ ތެރޭގަ އީދު ފާހަގަކުރުމުގެ ދެމި ތިބުމަށް ޖަމްޢިއްޔަތުއް ސަލަފްގެ ފަރާތުން ތި ހުރިހާ ފަރާތްތަކަށް ވަޞިއްޔަތް ކުރަން. އަދި އަޅުގަނޑުމެން މި ޙަފްލާ ނިންމާލުމުގެ ކުރިން އެންމެ ފުރަތަމަ މި ޙަފްލާއަށް ދަޢުވަތު ޤަބޫލު ކުރެއްވީތީ ތި ހުރިހާ ރަށެއްގެ މަންދޫބުންނަށް ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުމެންގެ މި ޙަފްލާއަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ދެއްވާފައިވާ ހުރިހާ ފަރާތްތަކަށް މި ފުރުސަތުގަ އަޅުގަނޑުމެން ޖަމްޢިއްޔާގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ މި ޙަފްލާ ޝަރަފުވެރިކޮށްދެއްވީތީ މާހިރުބެޔަށް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މި ދަންނަވާލުމަށް މި ޙަފްލާގެ މީޑިއާ ކަވަރޭޖް އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވީތީ، ރާއްޖޭގެ އަމިއްލަ ޓީވީ ޗެނަލްއެއް ކަމަށްވާ ދާރިސް ޓީވީ އަދި ދިވެހިރާއްޖޭގެ ގައުމީ މީޑިއާ ޕީއެސްއެމް އަދި މެންދުރު މި ފަރާތްތަކަށް ޖަމްޢިއްޔަތުއް ސަލަފްގެ ނަމުގަ ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުމެންގެ މި ޙަފްލާއަށް ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަމުން މިހާ ހިސާބުން 1447 ވަނަ އަހަރުގެ ބަރަކާތްތެރި އަޟުޙާ ޢީދު އިމުގެ ތެރެއިން ފާހަގަކުރި ފަރާތްތަކުގެ އަގު ވަޒަންކޮށް، ހަނދާނީ ފިލަޔާ ހަނދާނީ ލިޔުން ހަވާލު ކުރުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑު ނިންމާލަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ އިޚްލާޞްތެރިކަން ދެއްވާ، އަޅުގަނޑުމެންނަށް މި މަސައްކަތުގަ ސާބިތުކަން ދެއްވާ، އަޅުގަނޑުމެންގެ މި ޢަމަލު ޤަބޫލު ކުރެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.